끝이야. 솔방울이 그래서 완전 땅에. 필요해. 와, 진짜 잘 붙는다. 솔방울을 주워가지고 이게 해놓으니까 뭐 불 붙이는 거 뭐 진짜 쉽네. 금방 타는데요. 얘는 밤고구마. 이거는 호박고구마. 이건 싹. 이게 고구마를 할 때 이렇게 해줘야 돼. 군고구마는 이렇게 해야지. 이렇게 빤빤히 하면 고구마가 타는 거. 이렇게 해줘야 돼. 잘못하면 눈깔 빼가지고 이건. 근데 고구마 언제 넣을까요? 되나요? 응, 끝나죠. 이렇게 하는데 이거 공기층이 없이 빡빡하게 하잖아? 그 껍데기 탄다고. 고구마 숯불에 하실 때 이 호일 같은 거 싸시잖아요. 이게 너무 꽉꽉 쥐지 마시고요. 이제 설렁설렁해서 이거를 넣으셔야 돼요. 그래야 이 공기층이 있어서. 자, 이제 보세요. 해도 이게 타지를 않고, 보면 딱 고구마처럼 아주 잘 익었죠. 네, 그래서 골고루 한번 제가 한번 먹어볼게요. 한 번만 잡아줘. 안 익었는데? 와, 약간 장난이다. 그지? 어떻게 하려 그래 이거. 그러니까 큰일 났네. 저번에 라면 먹다 죽을 뻔했네. 이거 엄청 뜨겁거든요. 그래서 바로 확 드시지 마시고 조금씩 드세요. 조금씩. 그만하면 돼요, 근데. 또 저래.